আল্লাহ। ওলা রইদ উঠিছে। কয়দিন আর ইতা টিল্লা বাইমু রে বা আল্লাহ। ও আল্লাহ, তিনগু জাদু দিলায়, তিনোটাও ফুড়ি। ও আল্লাহ, এগু ফুয়াও দিলায় না আল্লাহ। ও আল্লাহ, আমি থাকতে থাকতে তিনোগুতারে এক বাজু লাগাইবার তৌফিক দেও রে মাবুদ। ও আল্লাহ, আইতা দেখা যাল্লা, ইতারে ঘুরাইয়া দিও না, বড় ফুড়ি এগু। দেখি দেখি খালি মানুষ ঘুরিয়া গেছইন, নিজে গরিব অয়। হ্যাঁ। দিলেন রাখুনি। ও, ফরমান আলী ভাই নি, কান থাকি বা? ও, দিলেন রাখ, কিতা কররা? না, ও তোরা লাকড়ি তুকাইয়া দেওয়া, বাড়িত কইছইন। হ্যাঁ। লাকড়ি তুকাইয়া না নিলে বিয়ালকো রান্ধিতা। ও না, ও গেছলাম তোরা বাজারো মনপুরর। ও, বেগো কিতা বা? বেগো ওটা তোরা মাইলা ফুড়ি ওগু লাগিয়া ও বিয়ার মাতে খান নানি, ও কাইল তারা দেখাত আইতা। ও। ও তোরা খরচ আনাত গেছলাম। আচ্ছা, ভাই ভালা। ও ফুয়া তো নাই। ফুয়া থাকলে কইলাম ওই কুড়াল ওখান আনিয়া দে, তে কুড়াল আনছি না বা আমার। না ভাই, নিজেও তো আর ও মারার মারা। ওই ভাই। দুজনও এক ওই জাগার আমিও মরা। ও হো মরা। বড় হেরান অইছি, আও ভাই, তুই বইয়া তোরা গপ করি। আও ভাই। আও। নিজেও ফাও এখান লইয়া বাড়িতে ওই, মারি না, বুঝছো নি? ওই নিজেও কমরো ধরা আমারও। ওই, ও যেন বল খেলার দিন তোমার ফাও লাগিয়া দেন, আমার ফাও ওখান ভাঙিছিল না। ও, তোমার মনো আছে নি ইটা? ও, এর বা ফাও যে সময় শিক মারে, ইটা মনো হয়। ভাই, ও বউ। ও ভাই, ও সেবা ভাই, ও বউ। সেবা ভাই, বউ। নিজেও শরীর লইয়া পারি না। ওই। নিজেও শরীর লইয়া পারি না, আইছি। ও। কিতা করমু? বৌদি কিতা করতরা? ও, আছইন, বালা আছইন। ইয়া, তোমার কথা মাতইন। আল্লাহ, কমরো ধরি লইছে। ওই। সারা জীবন আর কত হ্যান্ডেল মারতা। ওই, আমরার তো গেছে ও দিন। কিতা করবায়? গরিব বানাই লইছে আল্লাহ। ওই, এখন উপরআলা ঠাকুরে কি এগু ফুয়াও নাই রে বা। আর কিতা কররায়? না ভাই, ও তো আর আছি। আচ্ছা, অনো হেরম কিতা মাতিলায়? কিতা? 2 নম্বর জনর বিয়া। ওই। আর 1 নম্বর জনর কিতা বিয়া দিলাইছইন? না ভাই, কি দুঃখ আর কইও না। আচ্ছা ভাই, কান্দিও না, কিতা অইছে? আমি দুঃখ আর কইলে আর জারে না মুখে। আর কান্দিও না ভাই, কান্দিও না। বুঝছো? আরে কান্দিও না, আমারে বুঝাও চাইন, শুনি চাইন। কিতা আর বুঝাইতাম ভাই? কও চাইন তুমি। ওরা অইছে কিতা জানো নি? ওই, কও চাইন। বেজান বিয়ার মাত আইছে। আচ্ছা। নিজর সামর্থ্য নাই, আর করে দি ফুয়া এগুতাও নাই। ও ঘুরিয়া ঘুরিয়া ফালাইয়া যাইন গি আমার ফুড়িগু তুরা কালা গুলা অয়। যাইয়া যদি বাড়ির থাকি দিলা, নিজেও চাইয়া সুন্দর বেটি দেখিয়া ওই, বিয়া করলা। দেখলাম তো, আমিও তো বিয়াত গেলাম। আমিও কোনো একবারে কালা নি। না বা। আর তারার মা অত কালা উলা না, আমার থাকি আরো সুন্দর। ও এখন কিতা করবায়, উপরআলা ঠাকুরর। মাঝখানো আল্লাহ খান থাকি ও এটা সব ঠাকুরর খেলা, ঠাকুরর লীলা। আমার তোমার আর তো কিচ্ছু নাই। আমার জানোর মাঝে কস কস রাইত ঘুম নাই। আচ্ছা ভাই, কান্দিও না, কান্দিও না ভাই। এখন কিতা করমু, বিপদি অইয়া। দেখতে দেখতে 3 নম্বর ওগু বড় অই গেছে। ভাই, ইতা দুখ কইও না। নিজেও হতা রে ভাই, নিজেও হতা। ভাই, ভাই, কান্দিও না, তোমার দুখ দেখি আমারও দুখ আইছে ভাই। ভাই। ভাই, কও। আর কান্দিও না ভাই, কান্দিও না, কান্দিও না। তোমার ওর কিতা? ভাই, ইতা তোমার তো গুরু কিতা বিয়া শাদির কোনো মাত আছে? ভাই, ইতা মাত মাতিও না। আমার বড় ফুড়ির লাগিয়া খান থাকি, খান থাকি আইন মানুষ, আইয়া মাত কথা করইন, কিন্তু এরপরেও আমি দামান্দর গাড়ির ভাড়া দিতাম পারি না রে ভাই। ও আর বিয়াও অয় না, বুঝছো নি রে ভাই? আল্লাহ। এখন তো চেষ্টা করি আর সরকারি ওটা টেটো বুলে মানুষ নিত, তো ওটা ইন্টারভিউ ইন্টারভিউ দিব, দিয়া যুদি উপরআলায় যুদি ও উছিলায় মানষে নিতা, যুদি চাকরি ওখানতা পায়। হায় রে। এছাড়া আর গতি নাই রে ভাই, আমিও সেম হায় রে, গরিব কোনো গরিবর উপরআলা নাই রে ভাই, গরিবর উপরআলা নাই। আচ্ছা ভাই, এক মাত গরিব আমরা কিতা ইচ্ছা করি অইছি নি কও তো? আরে ভাই, ইটা আমরা ইচ্ছা। আমরাও তো চাই রে ভাই, ধনী অইতাম রে ভাই। এখানতা সরকারি ঘরও পাইছি না, বুঝছো নি? আর বন্ধকি আগা লাগে, এখান লেট্রিনও নাই। ওই রে ভাই, ইটা দুখ। আমিও পাইছি না রে ভাই, ঘর খালি পঞ্চায়েতে ঘর, ঘর পাইমু, পাইমু কইয়া আর ও আর তো তোমার পঞ্চায়েত আর মাত মাতি। দাদা, ভাই, কও। আমরার দুখ তো আর সারা দিনও যদি এখন একজনরে কওয়াত শেষ অইতো না, শেষ অইতো না। কিতা করবো আর যাই। কিতা করবা এখন? কিতা করমু, যাই উবাই দিয়া, আর তুমিও কাম করো। ভাই, আমিও লাকড়ি তুরা আর বৌদিরে কইও, আমার লাগিয়া তুরা ঠাকুরর গেছে দোয়া করতা। করবা। আর যাইও, হেরে হেরে আমরা উবাইও যাইও, উঠিও। ও আচ্ছা, যাইমু। উঠিও। তে উঠি, উঠো, উঠো, চাইও। চাইও। ও ভাই, ভাই, বড় ভাই, বড় ভাই, ভাই। ও ভাই, ভাই, ও আমারও কোমরো ধরা রে ভাই, তোমারে কিতা সাহায্য করতাম রে ভাই। উঠো। উঠো, লাই লাই যাইও, লাই লাই যাইও। আরে, সেরা টিলা বাইতে বাইতে, ও, লাই লাই, লাই লাই যাইও। আমরার ফুয়াইনও নাই রে, ফুয়ায় গেছ চাইতো। আই গিয়া দাদা, নমস্কার। ওই, নমস্কার দাদা। ও জামাই বাপ, ও জামাই বাপ। ও। কিতা অইলো, আগুয়া না আগে দি। তুমি এখন রে বা, রুটি সাহেব নিয়া হারাইলা, টিল্লা উঠি। ও বা, ধরি তোমার, তুমি পড়িয়া আরো যাইবা গিয়া, আমারও তুমি কানো আনি হারাইছো। আও, আও, আও। আইছি আর বেশ দূরই রই না তো। ইয়া আল্লাহ, কানো উঠা নামা, ইয়া আল্লাহ। এই, ইয়া আল্লাহ রে ভাই। ইয়া কানো রে বা, নিয়া হারাইলা রে বা, টিল্লার ভিতরে। যাও রে বা রুতি, কানো নিয়া হারাইতরায়। উবা কান্দা টিল্লা টিল্লা রাস্তা, টিল্লা টুল্লা অগুবা কানো বাইয়া উঠিতাম কও চাইন, এমনেও না কোমর উমর ভাঙ্গিয়া শেষ। পানি খাইয়া কিতা করতাম রে বউ? বউ অনো, বউ অনো বইয়া তুরা রেস্ট করি। কইনা বেটির, কইনা বেটিও সুন্দর আছইন, কইনা বেটির মা ওলা সুন্দর। ইটা গেলে কইনা বেটির মার মুখ দেখলে উসল অইযিবো তুমার। গেলে উসল অইযিবো। কইনা বেটির মা ওলা সুন্দর। ও তুমার বিয়াইন। তে চলো, উঠি যাই, চলো। পানি খাইছো তো? দুখ পাইছো, কমরো ইতা কিচ্ছু না, আটি কেমন জাগার? না, ওই তো আইছি। বিয়ান তেন খালি কইতরা, ও আইছি, ও আইছি, কও চাইন বা। আর কেমন দূর অই? না, ওই তো আইছি তো। আইছি। খালি তো টিল্লা বাবাইতরা। ও, চলো। আর কেমন দূর অই রে বা? তো উবা লামি দিমু গিয়া, উবা, ও টিল্লা লামাত। ও টিল্লা আর একগু নামতাম নি। ও ভাই। আল্লাহ, পড়ি যাও, পড়বা চাইও, পড়বা চাইও, যাও, যাও। তুমি উড়াতাড়া করি না, আস্তে আস্তে আও, এমনে তুমার বিয়াইন পাইবা গিয়া। বিয়াইন তো দেখতে এখন উড়াতাড়া করতে। এখন আমি কিলা আমি? হ্যাঁ? আও, আও। আও। ওই! আল্লাহ, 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 ও, বাঁচাও রে, বাঁচাও রে, বাঁচাও রে। লা ইলাহা ইল্লাল্লাহ, বাঁচাও রে। বাঁচাও রে। ধুর বেটা, কানো আনি হারাইছইন বেটা। সমান জাগাত কিতা? ছাড়, ছাড় আমারে। সমান জাগাত কইনা আনি দইয়া গেছইন গিনি, অনো আনি হারাইছো আমারে। আও, আও, আও। আইছো তো। কোমর, ইয়া আল্লাহ, কোমরে ধরছে। ছাড় আমারে, ছাড়, আমি আমার উঠিমু, কানো আনি হারাইছো আমারে, কও চাইন। সমান জাগাত কইনা দইয়া গেছইন গিনি। আমারে কানো আনি হারাইছো রে। উসল অইযিবো গিয়া। বিয়াইন দেখলে উসল অইযিবো, আও, আও। খালি বিয়াইন, বিয়াইন মারাইছো, ইগু কিতা নিমু গিনি আমি? বিয়াইন পাইছো, আও, আও। আও, দেখো ইয়া। আও, আও, ওই তো আইছি রে বা। ধরিস, ধরিস। বিয়াইন হুনলেও ভাই, তুমারে উগিদি চাইতরা কেন তুমি আর আই। আও, তো ইমান দেখরা, ইয়া দেখবা, আমরা হলো হলো বা যাই, চলো, জেলা বুঝবাই না, না। আর কেমন জাগা? আও, না, ওই তো আইছি। আস্তে আস্তে দে রে বেটা, আস্তে আস্তে দে, মানষে কিতা কইবা নানি অনো। ওই যে, ওই যে। হ্যাঁ? ইনো কি কইন্দা মাইর লাগাই দিলা নি বে? ওই মাইর করিও না বে, ওই। ওই মাইর করিও না বে, ওই। ওই মাইর করিও না বে, ওই। মাইর করিও না, মাইর করিও না, মাইর করিও না। ইগু তো দেখি আর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, রুতি সাব, তাইন নাকি? না, ও তাইন না, ও জোয়ার দাম দর। বাপ। ইয়া আল্লাহ, তুমি খান্ডালি আমার বাড়িত আইনি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বাদে দি ভাই, জমলো। তুমি যে জানো না, আমার বিয়াইরে মারো কিবা? না, ইটা একটু হেরান অইছে, হেরান অই গেছে। যাও রে বা, হেরান অইলে আমরা মারতাই নি, আমি চিল্লা চিল্লি হুনি আরো হইয়ার। গাদ্দা না। লেংড়া লুংড়া মানুষ কিলা ঠিল্লা বাইয়া উঠি আর হইয়ার মাইর ভাঙ্গানি যাইতাম। ও না, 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 তুমি হরো, তুমি হরো। ধরো। বিয়াই সাব, চলো। ধরো, ধরো। কেমন? বিয়াই সাব, কি দিন সিধা হোসেন? সিধা হইতে পারে। তোমারও আমার লাগান এক বাজু নাই নি? এক বাজু আমারও নাই, আপনারও ওলা নি। আমার তো আর ই বাজু নাই, বল খেলাত লাগিয়া। ও। আপনার এখান কিলা গেছে? তো বয়স হইছে না নি কিছু, ও কারণে তো বুঝবাইতরা তো মিলছে, আমরার মিলছে। মিলছে নি, ও হইছে, হইবো, হইবো, বিয়াইয়ালা হইবো, তে আমার গলা মিলো। হইবো। হইবো। ও, বড়ি যাই, বড়ি যাই। ফুড়ির বাপ এগু মূলরউ লেংড়া, নয়া আর এক লেংড়া এখান অইছইন। তারা দুইও লেংড়া এখান অইছইন। এখন আমার চাচা ব্যাংক হোক, আমি পয়সা পাইবার মানুষ, আমার পয়সা পাই পকেট গরম গরম। ইহি, উঠো, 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 পানি খাও। তোর বেটা খালি পানি খাও, পানি খাও, তুই খালি পানি খাওয়া তোর লাগাইছে পানি। দরিয়া তুলো ভাই। উঠো, উঠো, উঠো। সকাল দিন খালি পড়িয়া আর তুই খালি পানি খাবাইছিস, আর কিচ্ছু না। বিয়াইরে তোর, বিয়াইরে তোর। উঠো। ইয়া আল্লাহ। ইয়া আল্লাহ রে বেটা, তুই না পড়ি গেছত রে। আমরা না কে তুই? আই, কিতা রুতিয়া লইয়া আইলো। রুতিয়া তুলাত লাগিয়া আরো নিজে উল্টিয়া পড়ি যায়। ও ধরো, তাড়াতাড়ি উঠি। কোন রুতি পাইলাম? ইয়া আল্লাহ। দুখ পাইছো নি? উঠো, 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 আস্তে, আস্তে। শেষ রে। আস্তে, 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 আস্তে। দেখান আমার মূল্য। ওই, আমারে ধরো রে, আমারে ধরো রে, আস্তে, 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 আস্তে। ইয়া, মালিক বিয়াই, দুখ পাইছইন নি? মনো কিচ্ছু আনবা না। না, আর কিচ্ছু আইন, বাড়ি বাড়ি গেলে চা ফুটা খাইলে ঠিক অইবো, আইন। যাইন, যাইন, আইন। আপনে যাইন, আইয়ার, আমরা আইয়ার, পিছনে আইয়ার, আইয়ার, না, আগে যাও গিয়া, আপনে আগে যাও গিয়া। আপনে যাইন, আপনে যাইন। আপনে যাইন গিয়া। জি, আইন, আইতরা নি, আইন। আইয়ার, আইয়ার, আইয়ার। আইন। মাতিখান মাতিছিলাই। মাতিখান আমি ফাউল দিছি, মাতিখান। রাস্তাত আইবার সময়। ওখান রাস্তাত মাতিলাও। রাস্তাত মানে বাড়িত গিয়া। আইয়ার, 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 আমরা আইয়ার, ফাউল দিছি মানে, হিবা যদি করবা লাগে। আমার খেয়াল অইছে না। বাড়িত গিয়া। খেয়াল ছাড়ি দিছিলাম আমার। হুদ্দা তারারে কষ্ট দেবা থাকিন, অনো মাতিলাও। মাতিলাইলে আমরা বুঝিলাইমু, যাও। আমি মাতি যাই আর। তুমি যাও, আমি আছি। হ্যাঁ, যাও। আমি যাই। আমার লগে মাতিলাও। আইতরা নি এরা? ও, আইছি আমি। এ, রুটি সাব আইছইন নি? আমার বিয়াই কানো? ও, তানে তো করে তো আইছি, আইতরা আস্তে আস্তে। আইতরা নি? আর তান দারো তো ইটা মাতা যায় না। কিতা অইছে? আমি আইছি, মানে, তুমার লগে কলো কলে মাত এগু আছে। কিতা মাত? মানে, বাইক দেওয়া লাগবো। হ্যাঁ? বাইক। কিতার লাগি বাইক? আর টেকা পয়সা ওটা দেওয়া লাগবো, টেকা কিছু দেওয়া লাগবো। কারে? ও, দাও, জোর দাম ধরে আর কি। দাম ধরে? হ্যাঁ। আমি বাইক আর টেকা পয়সা কানো পাইতাম? এখন তো বাজারো ওলা চলে, আর কয় টেকা ভাই? বাড়ির অবস্থা অইতো বালা তো দেখরা তো। বাইক এখান কত অইবো আর, 1-1.5 লাখ হলো অইবো, 1 লাখ 1.5 লাখ অইবো। আল্লাহ, আমার রাস্তা পরিবার বেচিলেও 1.5 লাখ। বাড়ির অবস্থা বালা, গিয়া জমিনও আছে। ইয়া আল্লাহ। আর মানুষ কিছু জমিদার মানুষ, পয়সা আলা মানুষ, আমরা গরিব মানুষ, ইতা কানো পাইতাম? না, ইলা না ছাড়া তো অইতো না তো। আমরারে রক্ষা করো, ইতা কানো পাইতাম গো, আমার বড় ফুড়িগু বিয়া দিতাম পারছি। বর্তমানে ওলা চলের। ইলা চলের কই মানে একটা লাইন করিয়া আপনে পারবা। আগে মাতিতাম পারছি না, এখন আমি মাতিয়ার। আপনে পারবা, আপনে একটা লাইন করিয়া দিন, আমার গেছে ইতা সামর্থ্য নাই রে বা। ইলা ছাড়া তো আর অইতো না তো। আমার গেছে অত মিরাশদার মানুষ, জমি জাগা আলা, ইতা বিরাট বড় বড় বিল্ডিংও আছে বেটা। আমার কোনো সামর্থ্য বিল্ডিং আছে, গাড়ি আছে তিন চাইরখান। ইয়া আল্লাহ। বুঝলেন? আমি বোলেরো আছে এখান। কানো পাইতাম, আমরা গরিবর ফুড়িন ইতা কিতা বিয়া অইতো না। না তে আমি আর কিতা করতাম ইনো, আর আমি যেগু কইবার কোনো একটা লাইন করইন রে বা। কিতা কইতাম আর? ব্যবস্থা করো। রুটি সাব, আমরারে তুরা মায়া করইন। না, ইলা তো অইতো না। কোনো উপায় নাই রে বা, আমরা কান থাকি কিতা করতাম? তুমার ওটা জমিন জাগা ওটা থাকলে ওটা বেচিয়া দেও। নাই রে বা, আমার জমিন জাগাও নাই রে বা। নাইলে তো আর ইলা পারা অইতো না, কারণ কইনার তো অভাব নাই, বেজান আছইন। ইতা বেজান কইলেও দিলে আমরারে। না রে বা, ইতা কইও না। না, তে পারছি না, আর পারা অইতো না। কইও না, আমরা যে গরিব। পারা অইতো না, তুমি ব্যবস্থা করো, তে বাদে জানাইবায় আমারে। একটা লাইন জমিন বেচো, জমিন আছে তো তুমার হুনছি তো, বাদি বেচো। জমিন নাই রে বাউ, তুরা তে আর আমি পারছি না। খেত করিয়া খাই। আমি পারছি না তে আর। দেখো, ওলা অইলে দিবায় নি। জমিন জাগা ছাগল ছুগল ওটা বেচো, গরু বেচো। আইজকালকুর যুগো ওলা চলের, বাইক দিতরা, গাড়ি দিতরা, কইনাইন্তর ওলা দিতরা, কইনাইন্তর অভাব নাই। আর জামাইও টেটর মাস্টার, উঠান উঠান ইতা পাকা, ঘর দরজা ইতা এখানে পাকা, আর বিল্ডিং, এর বাদে ঘরর ভিতরে কল, পানি, হাবুতা ফিট করা আছে। অইলে অইলে কও, আর না অইলে নাই। আমার না। আমার কোনো ওসিয়ত নাই। কান্দিয়া, কান্দিয়া অইতো না, ইতা আমি কান্দিয়া আইজকাল অইতো না। আইজকাল কান্দিয়া অয় না, ইতা কান্দার যুগ নাই এখন। মায়া করো না। কান্দার যুগ নাই আইজকাল, অইতো না ইতা। অইলে কও আর না অইলে নাই। আমি যাইতাম গিয়া অইলে। আমি যাই গিয়া। না, অইতো না। পুরা ওর রুটি সাব। এরে। না, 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 অইতো না, অইতো না, আমি যাই গিয়া। আল্লাহ। ফুড়ির বাবারে ওলা বিপদি করলায় রে আল্লাহ। ও ওলা আইয়া বাড়িত আইয়া ঘুরিয়া যাইতরা গিয়া, আমি আরো খরচ খরচ করিয়া, মুরুগ ছাগল বেচিয়া খরচ করলাম রে আল্লাহ। তুমি কুনু ব্যবস্থা করিয়া দেও মাবুদ, আর মানুষও তারে সহি বুঝ দেও রে বা, ফুড়ি বাতি গুন ভাইয়া কেউ যাতে বিপদি অইন না। ও আল্লাহ। চল বাবাজি, বেইলে পড়ি যা, বাজারর সময় অই যার, বাজারও যাইতাম। ওই ইমরান, কান্দর কেনে? চল, চল, চল। ও আল্লাহ। চাচাজি, তুমার কিতা অইছে? কান্দো কেনে? পাগল রে, কিতা কইতাম? ফুড়ির ভাইয়া বিপদি অইছি, আমি এক গরিবে, আমার তো ওই ফরমুতালে কান্দে কি? কিতা অইছে বা ফরমুতালে? কিতা অইছে বা? কান্দো কি? দাদা, কিতা অইছে? কইলাম তুমারে, পার্টি দেখা তাইতরা আমার। ওই, ওই, কইতায়। আমার ফুড়ি গুতারে তারা বাঁচিয়া গেলা গিয়া। রুতি বেটায় আগে কইছে না, আর আমি আমার যারা মুরুগ আর বেচিয়া গিয়া খরচ করছি, তুমি তো দেখছো। ওই, আমি দেখলাম তো। আর আমি ও খরচ করিয়া আনছি, ওটা তারারে খাওয়াইতাম করি। আর এখন রুতিয়ে কয় কিতা, বাইক এখান দেওয়া লাগবো বুলি আরো টেকা 1 লাখ। আর আমি তো দিতাম পারছি না, না পারা এখন তারা আমার ফুড়িগু ফালাইয়া গেলা গিয়া। আচ্ছা, কান্দিও না, কান্দিও না, কান্দিও না, কান্দিও না, কান্দিও না। ইটা কিগুন চাচি ইটা? ইটা কান্দিও না। কিগুন আইছলা? কান্দিও না, আমরা আছি, কান্দিও না। রে ভাই, ওলা বিপদি অইলাম। আরে বা চাচি। ইচ্ছা করি পাইলাম। ইতা কিতা মাত মাতিলায় তুমি? ফুড়ির ভাইলে পয়সা দিয়া বিয়া দেওয়া লাগে নি? বড় চাচি, আইজ থাকি তুমার কান্দা শেষ। আমার কান্দা শেষ। তুমার ফুড়িন্তর ব্যবস্থা আইজ থাকি আমরা নিমু, বুঝছো নি? তুমারে আর কান্দিতে দিতাম না। ও ইমরান, তোর বয়স কত? আমার 20 বেটা। ওই আয়ান, তোর বয়স কত? 22। আমার 21। তুই সামনে দি, তাইন হুরু ফুড়ি বিয়া করবে, আর আমরা তোকে এখন বিয়া করলিমু, তারে বড়গু দিলিমু, আমরা হুরু ফুড়ি। ওইলে চাচি রে আর চকুর পানি দিতাম না। ও তো চাচা দি, আর তুমার কান্দা শেষ। চাচির লগে মানে জুলুমি অইছে, জুলুমি মানে ওলা বড় জুলুমি অইছে, ইতার মাতিয়া কিতা কইতাম। দেশো আমরার মানুষ ওলা মানে তলেদি গেছইন, ইতার মাতিয়া লাভ নাই। কোনদিন হইলে করে কিতা বিপদে হইলাই। আচ্ছা, ডিরন্ডা কাকা। দাদা, তুমি কান্দিও না। ডিরন্ডা কাকা, তুমি কিতা লাগিন কান্দো? তুমার কিতা দুখ? আমারও তো দুই ফুড়ি, দুই ফুড়ি কেমনে বিয়া দিতাম রে বেটা। ওই সুরজ, তোর বয়স কত ক? 20। 20 নি? তুন কথা দে আমারে, তুন আমার বন্ধু নানি? অয়, অয়। ডিরন্ডা কাকার বড় ফুড়িগু তুন বিয়া করতে। অয়, আমি কথা দিলাম, করমু আমি। আমরাও কথা দিলাম, আমরা ডিরন্ডা কাকা, তুমি আর কুনু টেনশন করিও না, আর চিন্তা করিও না। কান্দিও না। তুমার বড় ফুড়ি ওই সুরজর লাগিন আমরা বিয়া দিমু। আচ্ছা রে বাবা। আর চিন্তা করিও না, তুমার হুরু ফুড়িও বিয়া দিবার ব্যবস্থা করমু। চাচি, তুমিও কান্দিও না, কান্দিও না, চাচি। দাদা। চাচি, আর কান্দিও না তুমি। আমরা দেখো, নওজোয়ান তো ভালা, বুঝছো নি? আমরা ওই সবে হুনো। আইজ থাকি আর ই দেশর ইগু আমরা আইজ থাকি আর ই দেশো আর সমস্যা আর অইতে দিতাম না। সব নওজোয়ানতরে লইয়া আমরা সব ঘরে ঘরে গিয়া সব জাতির কাছে আমরা মেসেজ দিমু। মেসেজ দিমু যেন যাতে আমরা ইলার যৌতুক আমরা রইতে দিতাম না। আমরা সব নওজোয়ান লইয়া এই ভারত গড়িতাম আর আমরা আগেদি যাইতাম। সব আমরার লগে আছো তো? ওই, লগে আছি। আমরারেও দে লগে নে। আচ্ছা, চাচি, টেনশন করিও না। ওই যে চাচি, তুমি কান্দা বন্ধ করো। আমরা থাকতে তুমি কান্দা বন্ধ করিও না। কিরো আবার কিতা অইলো? হ্যাঁ? চলো, চাচি। কিতা অইছে, কিতা অইছে? কিতা অইলো? ও তো ও বেটা আছলো। হ্যাঁ। ও বেটা উঠি আছলো, ও বেটা লইয়া আইছলো, আর ও বেটা লইয়া গেছে গিয়া। ও বেটা কইছে আমারে বাইকর কথা দিলেন না দাদা। ও বেটায় নি, ও বেটায় কইছইন, বুঝছো নি? ও বাইক, তুমিও তো আছলায় না, ও বেটাও দেখলায় নি, ও বেটায় বাইক না দিলে কইছইন আমার ফুড়ির বিয়া নাই। ও বেটা, এরে রুতি সাব, আমার ফুড়িন তিনগু, তুমি যাওয়ার বাদে তিনগুর বিয়া একলগে রেডি অই গেছে। এখানটা বাইক সাইক কুনটা লাগছে না, বুঝছো আর নি? আমারও বড় ফুড়ির বিয়া ঠিক অই গেছে গিয়া। বুঝছো নি? এখানটা বাইক সাইক কুনটা লাগছে না। আমরার দেশর সারা নওজোয়ান অকল জাগরিত অই গেছইন। এক অই গেছইন। সারা এখন কইছইন যে না, আর কুনতা না, আটানারও কুনতা লইয়া কেউ বিয়া করতা নায়, সবে যার যারির পয়সা খরচ করিয়া বিয়া করবা। আর সবর ফুড়িন ইতারে আর বুঝা বনতে দিতা নায়, সব সময়ে বিয়া করিয়া লইয়া যাইবা গিয়া। ইলা যদি নওজোয়ান অকল যদি জাগরিত অই যাইন, তে আমরা কিতা করতাম? বুঝছো নি? আবু ভাই, লাইনি ধরো। কিতা কইলো? ধরো। ধরো। ধরো।